గుడ్ మార్నింగ్ వెస్టేజ్. గుడ్ మార్నింగ్ ఆల్ వెస్టేజ్ ఫ్యామిలీ మెంబర్స్ అండ్ అదర్స్ కూడా. వెస్టేజ్ ఫ్యామిలీ కాకపోయినా మీ అందరికీ కూడా. సో ఈరోజు నేను వెస్టేజ్లో 3 years అవుతుంది నిలబడి 6 lakhs ప్లస్ ఇన్కమ్ తీసుకుంటూ కియా సోనెట్ టాప్ అండ్ మోడల్ కారు ఓన్ డ్రైవింగ్ తోటి ఈరోజు నా టీంకి ఫీల్డ్ ఇవ్వడానికి తూఫాన్ అండ్ కామారెడ్డి మీటింగ్కి వెళ్ళడం జరుగుతుంది. సో ఐఎమ్ సో హ్యాపీ. థ్యాంక్ యూ వెస్టేజ్ అండ్ ఎంఎస్ఆర్ అసోసియేషన్. ఈరోజు ఇంత కిచెన్లో ఉండి బయటికి వెళ్ళి ధైర్యంగా మాట్లాడగలుగుతున్నామంటే వెస్టేజ్ అండ్ మన మహాగురుజీ ఎంఎస్ఆర్ సార్ అసోసియేషన్లో ఉండడం చాలా గర్వంగా ఉంది. సో మీకు కూడా అదే అవకాశం వచ్చింది మీ అప్లైనర్ త్రో. అందుకని మీరు వెస్టేజ్ని గట్టిగా పట్టుకొని ఒక 1 year ఒక యుద్ధం లాగా ఒక పోరాటం, ఎట్లా అంటే ఫ్యామిలీని నిలబెట్టుకోవాలి, పిల్లలకు మంచి చదువులు చదివించుకోవాలి, మంచి ఇల్లు కట్టుకోవాలి, మంచి కారు కొనుక్కోవాలి, అమ్మా నాన్నతో హ్యాపీగా ఉండాలి అనుకునే ప్రతి ఒక్క కష్టపడే రెస్పాన్సిబుల్ లీడర్కి ఇది మంచి అవకాశం. ఎన్ని అవకాశాలు వచ్చినా గెలుస్తావేమో, నిలబడతామేమో అనేవి చాలా అవకాశాలు వచ్చినా అందులో మనం నిలబడలేదు. సో ఇప్పుడు మనకు వెస్టేజ్ అవకాశం అనేది వచ్చింది. ఈ అవకాశాన్ని గట్టిగా ఒక 1 year 2024 ఒక్క 1 year గట్టిగా పట్టుకొని మనస్ఫూర్తిగా బిలీవ్ చేయండి. మీ ఫ్యామిలీ తలరాత మారబోతుంది. అది నేను ప్రూవ్ చేసి చూపించాను. సో మీ కళ్ళ ముందే కనిపిస్తుంది ఇప్పుడు. అందుకనే ప్రతి ఒక్కరికి చెప్పేది ఏంటంటే వెస్టేజ్లో అన్నీ ఉన్నాయి. కంపెనీ బాగుంది, ప్రోడక్ట్ బాగుంది, నీకేం కావాలన్నా ఉంది, ఎంత కావాలన్నా ఉంది, ఎవరికి కావాలన్నా ఉంది, ఎప్పటి వరకు కావాలన్నా ఉంది. సో మీకు లైఫ్ టైం కెరియర్గా ఎంచుకొని మీరు వెస్టేజ్ని బిలీవ్ చేస్తే 1 year వెస్టేజ్ గట్టిగా పట్టుకుంటే 1 lakh అకౌంట్లో ఉంటుంది, కార్ స్టీరింగ్ మీ చేతిలో ఉంటుంది. సో ప్రతి ఒక్కరూ వెస్టేజ్ను ఫస్ట్ బిలీవ్ చేయండి. వెస్టేజ్ అంటే ఏంటో తెలుసుకోండి. ఫ్యూచర్ ఆఫ్ నెట్వర్క్ మార్కెటింగ్ వెస్టేజ్ అనేది చాలా వండర్ఫుల్గా ఉండబోతుంది. 2025 తర్వాత నువ్వు వెళ్ళి నేను చేస్తా